ఈరోజు నేను మీకోసం ఒక మంచి గేమింగ్ ల్యాప్టాప్ తీసుకొచ్చాను. ఇది డెల్ G15 గేమింగ్ ల్యాప్టాప్. ఇప్పుడు దీన్ని అన్బాక్సింగ్ చేద్దాం. బాక్స్ లోపల చూస్తే ఫస్ట్ ల్యాప్టాప్ ఉంది. ఇంకా డాక్యుమెంటేషన్ ఉంది. ఇంకా ఇందులో 330 వోల్ట్ ఛార్జర్ ఉంది. ఛార్జర్ చాలా లావుగా ఉంది. ఛార్జర్ బరువు 1.4 kg. ల్యాప్టాప్ బరువు 2.7 kgలుగా ఉంది. అలాగే ఒకసారి స్పెసిఫికేషన్స్ చూడండి. ఇంకా డిస్ప్లే చూస్తే 15.6 ఫుల్ హెచ్డి 165 హెర్ట్జ్ నాన్ టచ్ స్క్రీన్, ఒక 100% SR68 NVIDI అజీ సైన్సీ 3 మిల్లీ-సెకండ్స్ రెస్పాన్స్ టైంతో వస్తుంది. 720p HD వెబ్ కెమెరా ఉంది. ఇంకా ప్రొసెసర్ చూస్తే ఇంటెల్ కోర్ 13 జనరేషన్ i19 ప్రాసెసర్తో పాటు గేమింగ్ కోసం స్పెషల్ గ్రాఫిక్ కార్డు ఉంది. NVIDI అజిఫోర్స్ RTX T4060 8GB గూస్ ఉంది. ఇది స్పెషల్గా గేమింగ్ కోసం డిజైన్ చేసిన ల్యాప్టాప్. ఇందులో స్మూత్ గేమింగ్ కోసం హీట్ కాకుండా కూలింగ్ సిస్టమ్ కూడా ఉంది. ఇంకా మెమరీ అండ్ స్టోరేజ్ 16GB RAM 1TB స్టోరేజ్ ఇంకా M2 SSDతో వస్తుంది. ఈ కీబోర్డ్లో ROG లైట్ కూడా ఉంది. ఇంకా బ్యాటరీ 86 వోల్ట్ హవర్ 330 వోల్ట్ అడాప్టర్ ఇస్తారు. విండోస్ 11తో వస్తుంది. డెల్ G15 బేస్ మోడల్ ధర